เฮามาต่อกัน EP ที่ 17 เลยเนาะค่ะทุกคนค่ะ หลังจากนั้นค่ะที่หนูเบิดงาน หนูก็เฮ็ดทุกอย่างเพื่อให้มันได้เงิน แล้วก็มีงานเข้ามาใหม่ พี่เพิ่นว่าถ้าอยากได้เงินก็ไปซ่อยก่อห้องน้ำ ก่ออิฐบล็อก หนูก็ได้ตัดสินใจไปเฮ็ดซ่อยเพิ่นค่ะ ได้ตอนนั้นมื้อละ 6 เซ็ง ถ้าคิดเป็นเงินไทยก็ 1,400 1,500 เนาะค่ะเนาะ หนูก็ไปค่ะทุกคนค่ะ เพราะว่าหยัง เฮาบ่เลือกงาน เฮาบ่อยากจน เฮาอยากมีอยู่มีกิน เฮาก็ต้องเฮ็ด ไปแบกอิฐบล็อกซ่อยเพิ่นทุกคนค่ะ โอ้ย มันหนักแสนที่จะหนักอิฐบล็อก ก็ไปขุดก้นซ่อยเพิ่น ก่ออิฐบล็อกซ่อยเพิ่น เฮ็ดทุกอย่างที่เพิ่นสั่ง มื้อละ 6 เซ็ง ก็ได้อดเอาค่ะทุกคนค่ะ เพราะว่าหยัง เพราะว่าอยากมีเงินซื้อข้าวกินนะตอนนั้น หลังจากเฮ็ดห้องน้ำ รับเหมาห้องน้ำเพิ่นแล้วนะคะ งานก็เบิดอีกค่ะทุกคนค่ะ แต่มันก็มีงานเข้ามาอีกค่ะทุกคนค่ะ เป็นงานตัดหญ้าแผงโซลาร์เซลล์เนาะค่ะ ตอนนั้นหนูก็ว่าหนูบ่เกี่ยง เพราะว่าอยู่บ้านหนูก็ตัดหญ้าให้ควายซ่อยพ่อซ่อยแม่อยู่แล้ว หนูก็มีพื้นฐานในการตัดหญ้าอยู่แล้ว แล้วหนูก็เป็นคนที่บ่เกี่ยงงานค่ะทุกคนค่ะ เข้างานตั้งแต่ 6 โมงเช้า เลิกงานก็ 6 โมงแลง คือมันแสนที่จะเมื่อย เพื่อนร่วมงานก็มีแต่ผู้ชายล้วนๆ 9 คน 10 คน แล้วหนูเป็นผู้หญิงคนเดียวที่ไปเฮ็ดงานประเภทนั้น ส่วนมากพี่ผู้หญิงเพิ่นก็สิบ่ค่อยตัดหญ้าเนาะค่ะเนาะ มันอันตราย แล้วก็มันอันตรายอีหลีค่ะทุกคนค่ะ ในนั้นมันชันพร้อม แต่หนูก็ต้องเฮ็ด เพราะว่าหยัง เพราะว่าหนูอยากได้เงินเพิ่น หนูก็บ่เกี่ยงงานค่ะทุกคนค่ะ หนูก็ไปเฮ็ดงานตัดหญ้าอยู่ได้ประมาณ 1 อาทิตย์เต็มๆ ค่ะทุกคนค่ะ แล้วงานมันก็เบิดเนาะค่ะ หนูก็กลุ้มใจอีกรอบหนึ่งว่า โอ้ย ผลสิดีก็ดิ่งลงอีกแล้ว คือมันบ่ได้มีหยังที่แบบการันตีได้เลยว่า ในประเทศญี่ปุ่นเฮาสิมีงานเฮ็ดทุกๆ มื้อ แม่นค่ะ ถ้าเฮารู้จักญาติพี่น้อง หรือว่ามีคนรู้จักอยู่ประเทศญี่ปุ่น อันนั้นหนูก็คิดว่ามันก็เป็นผลดีต่อบางคนที่เพิ่นสิตัดสินใจไปเฮ็ดเนาะค่ะ แต่หนูเว้าอุทาหรณ์สำหรับหนูที่บ่รู้จักไผเลยในประเทศญี่ปุ่น ไปเฮ็ดงานเป็นแรงงานผีน้อยอยู่ตอนนั้น ซึ่งมันทรมาน แล้วมองหางานยากมากๆ เลยค่ะทุกคนค่ะ แล้วอาทิตย์ต่อมาก็มีข่าวดีเนาะค่ะ พี่เพิ่นก็แนะนำงานให้เป็นงานตัดผักเนาะค่ะทุกคนค่ะ พี่เพิ่นว่าสิมีงานอยู่ประมาณ 3 เดือนเด้อล่ะ พวกโตก็ตั้งใจเฮ็ดเอา พวกหนูก็ดีใจว่าซั่นทุกคนค่ะ ค่าแรงตอนนั้นเฒ่าแก่เพิ่นก็ให้มาอยู่ที่ 950 ต่อ 1 ชั่วโมงนะคะ